কিতা কইলায় নি? অউ যে হুরনখান ফালাইয়া গেলো গি মুখর আগে। আমি কইলাম অখান হুরার লাগি। এখন তো আমি হুরতাম নি বুড়া বেটায়? এ দে। রাখিয়া লাভ নাই, রাখিয়া লাভ নাই, ফিরতো নায়, ফিরতো নায়, নাকাইত বাড়িয়ে যে আটাইতে পারতায় নায়। দুয়ার লাগাই দিব গিয়া। অউ চাও, অউ চাও, হুরইন, দাই হুরার হুরইন, হুরইন এখান দিলাইছে, অখান দি উঠান হুরতায় কিলা বা, উঠান হুরতায় কিলা, কিতা করবায়? দাই অখান দিলাইছে বা, দিলাই। দুধ দিলাম না, দুধ দিলাম না, কুনদিন গুছা অইতো বেটি, একদিন করে করে বিয়া করি দিমু। বিয়া করি না, করতায় বুড়া খালো বেটি দিবানি মানে, ওগু বাঙ্গইতে যাবে, রাসেরা লাগাইয়া দিছিল। খাল বাঙ্গই, শিক্ষিত বেটি দিছইন, তাইন আমারে শিক্ষিত। চাকরি করাইতাম, আমার চাকরি তো, চাকরি করতাম না, আমি যে বলি আর বুঝি আমি চাকরি করাইতাম, বেটি করে বুঝে। কিতা করতাম? গরম করি দিছে পিছ বাজু, পিছ বাজু গরম করি দিছে, বলাই খানো রে। ও বলাই। ইয়ার আমি তোমার খানো গেল। ও বলাই। ও সব নাই, নাই ভাইটা, না, তোর শোন ভাইটা, নাই। ও যে লম্বা লম্বা গাছ দিব আর খানো যাইব, কিতা করবো? এরা ন বলাই। বলাই। এ কি আন্দাজর গুছা উঠে না নি? কিতা অইছে? কিতা অইছে না, কও, কও, কিতা অইছে না, চিন্তা করতরায় নি, হারাম, তুমি যে লম্বা লম্বা গাইল দিতরায়, ইগেই বাড়ি ও খালি কি ভাই, করবার গরম করি হালাই দিছে, গরম করি লিছে, ই আন্দাজর গুছা উঠে না তে কিতা? আমি কিতা কইতাম, আমি গেছলাম গরু তুলাইত, তো এত গরু তুলাইত যা কইলায়, এখন বেটিয়ে আমার তো গুদায়, তোমারও বকে, আমি মূলে কইছি বেটিগু খেদাই আর বিয়া করো, বেটিগু শয়তান। ও হুনো, ইখান আমি বুঝাইয়ার নানি, আমি বুঝাইয়ার নানি, তুমি আমারে কইয়া দিতায় নি, হি? গরু আরেকগু আনিয়া কিতা করতাম, কিতা করতাম, কুকুরর কাকা এমনেও সহ্য করতাম পারিয়ার না, বাদে যদি এই যে হেগুর লগে মাইর ধরি দিয়ে যদি তে আমি কিতা করমু, কও? তে এখন আমি কিতা করতাম, এখন যেতা পারো তা করো, আমি কিচ্ছু করার নাই। কিতা যেতা পারো, যেতা পারো কিতা, কিতা করতাম, এমনে করবে ভালা লাগে না, ভালা লাগে না, দিয়া, দিয়া, আচ্ছা, ও ভাই, চাই, ও ভাই, চাই, হারাম, হারাম, তোরে কইলাম, হেঙ্গা এখান করিলা। তে তো আমি কইতাম না করতাম, তুমি খালি বিয়ার কথা কও। না, আমি কই কিতা রে, কই কিতা, আমার আমরা, আমার আমরা করছি। আমরা তো রইলাম তো, আমরা তুমি কসমা কসমা আমলা অইলে তো মাছ দি রান্ধিয়া খাও, তে বড় আমলা দি কিতা করতায়? এই, তুই তাড়াতাড়ি এই কৃষ্ণা দে কিনে হইছে, তুই তখন বন্ধ করিলা, রাগ উঠিব না, নিচে লাত মারবো, ফুটবলের লাগানো ফটো দিয়া করবে, উজ্জত নেই। তোমার ওটা মাত ভালা লাগে না, ঠিক আছে, আমার বিয়া না দিলাও, দিলাও। বিয়া দিলে একটা খালি মুখ দি কইলে উঠে, একটা কথা কইলে নি বেটি উঠে গেলাম আর বেগ করিয়া বিয়া আইলাম। তুমি বছরে বছরে বিয়া অন করো, বাতান করিয়া তৈরা গরুর লাগান বেটিন ধরে আর আমি, খাবারে, খাবারে, ফাটাই গেল, গরু কয় দিতা, গরু কয় দিতা, মাত কথা গরম ঠিক না, চিন্তা করতে হয়নি, মাথা উঠা গরম করি বেলাই দিয়ে, আর ওর লাগান বড় আর গালি, খার আর খার, খার আর খার। আর হিরে কি এই ব্যাপারে ফিরলাম, তুলাবাড়ি ধরে নিছুন, তুলাবাড়ি। ঠাকু ভাই গেল বা? ও ঠাকু ভাই। ও বন্ধু, আইছো নি? হয়, হয়। আও, আও, কইও না, কইও না, কারণ রাস্তা আমার, ও তো আছি। ওই। ও, ও না, ও, ওই, ঠান্ডা লাগবো, ঠান্ডা লাগবো। দিনকাল কেমন যার বন্ধু? আরে তো, কেউ আর নাই, যার আর কি বাটে বাটে উঠে নি। ও আমার খাল লইয়া আসি, বড় জ্বালা, বুঝবাই না তো। প্রত্যেক দিন, প্রত্যেক দিন গড়িয়া ঘন্টা খালি ধ্যান দরবার, খালি ধ্যান দরবার, রেস্ট দিতে দিতে আর থইল না। ঠাকু ভাই, তোমার তান দেন দরবার তো আমি হরহামেশাই দেখিয়ার। বাড়ি গরমে, ইয়ে কও না, আমার লাগি এক কাপ গরম চা বানাইয়া আনতা। বেশি দেন দরবার অইলে, বুঝছো নি? আমি সোনাউল্লায় করাম কিতা জানো নি? বিয়া একখান করিলাও। দেখবা এনে সুখ কেমনে আয় তোমার ঘরো। বিয়া? চিন্তা করতে নি? আর বইল ঘরো আনিও না, উঠছো নি? বইল ঘরো আনিও না, আমার এই খালে হুনলি, আর ঘরো লাগা দিত না। এমনি উঠে গেলাম, উঠলো না, আমার যা আছে, বুঝছো না নি? চা খাইতায় খাইবা, এনে অসুবিধা নাই, কইলি মুখ হলে হলে। দেখি না, আই বেটি রে, হাউয়া দে বাবা, কিতা করবা, মুখর আগে টিকা দেয় না, তুই দেখ রাখ তো। দরবারও লাগিয়ে আমরা পারি নি, আমি আগর তনু তো না, আসে নি। আগে এক আমল গেল, দুই হাত তো ঘুরে ধরিয়া, দুই সুর ঘুরে ধরিয়া, একেবারে ঘুরাই গেছি, একেবারে উঠান না চাইছি, এখনো তা পারি নি। হুনো বন্ধু, তুমি অত টেনশন করিও না। অজ্ঞে যখন তোমারে জ্বালা যন্ত্রণা দের, বুঝছো নি? তুমি একটু নীরব ভূমিকা পালন করো। আর আমার কথা খান তুমি গাইট বান্ধিয়া লও। তোমারে নোয়া করি বিয়ার খান করাইয়া দিলেই রে। দেখবা এনে হেইন তোমারে টানবা, এইনও তোমারে টানবা। আর তুমি হেন গেছ থাকিও সুখ পাইবা, এইন গেছ থাকিও সুখ পাইবা। কথা খান গিলুবায় হারাইয়া রাখো। কে রে? শাশু কর মাটি টাওয়ার দেও। আগে হদিয়ান দরবার ওটা কম বনি। আমি বড় জ্বালাত আছি, খালি দরবার লইয়া, আর নইলে শুকর কিতা, ও বাপ নিমে, হদিয়ান দরবার কম বনি, ওখান কও। কম বনি মানে? মাই তো তারা দুইওগিয়ে করবো। হেরে দি তুমিও বাঁচি গেলায়। একবারে নাকর তেল দিয়া ঘুমাইবায়। এত জোরে জোরে মাতে। ও, আপনি নি? জি ভাবি, আমি সোনাল্লা। আচ্ছা, আচ্ছা। ভালা আছইন নি? জি, আছি ভালা। আপনে ভালা আছইন তো? অয়, অয়, আছি, আছি। না, বন্ধুরে কইছিলাম, আপনারে কইবার লাগি এক কাপ গরম চা। ও আচ্ছা, চা খাইতা নি? আচ্ছা, বইন। রোজ দিনই তো চা খাইরা সকালে রাত্রে। তোমার তান শেষ অই গেছে নি? হ্যাঁ? আমি তো এনে মাঝখানো আছি, তোমার তান কুনতা চকুত টকুত লাগে নি? তুমি এবে মাত্র বুঝা গেল, কিতা যে কইতাম, কও, কিতা যে কইতাম। তুমি কিতা কও? আমি তো তোমার বন্ধুর লগে বানা মাতিয়ার, তাইন তো সব সময় আমার বাড়িত আইরা। তে এক কাম করো না নি? তাইন যখন প্রত্যেক দিন আইন, প্রত্যেক দিন আইন, তান লগে যাওগি আর কি তুমি। আমি যাইগি আমার বাড়ি ঘর ছাড়িয়া, হকলতা থইয়া যাইগি, তোমার তান হাওলা করি যাইগি। তাইন যখন প্রত্যেক দিন আইন, তানরে লইয়া থাকবায় তুমি। তোমার না নি, তোমার এই খালি চোখখান পাল্টাইলায় না এখন পর্যন্ত। যে কুনু ব্যাপারে খালি বাড়ি ছাড়িয়া যাইমুগি হুমকি দেও আমারে। আর মাথা উতা গরম করে, মাথা গরম অইলে সবসময় খালি তার এই দিন আমার সামনে চিন্তা করো, বন্ধু, আমার দোকানে 5 টাকা চা নিলে, যাও, যাও। যাও, যাও। যাও, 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 যাও। 5 টাকা দি চা খাওয়ার। যাই না আপনিও। কিতা রে ভাই, ভালা আছস নি? অয়, অয়, আমি আছি, আছি। অতদিন পরে বইনর কথা মনো পড়লো নি তোর? আমি তো কই, আমি বিদেশ গিয়া তুই আমারে ভুলি গেলে না কিতা? অয়, তোর দুলাভাই আছইন, বুড়া বয়সে খালি খেট খেট করইন। অয়, অয়। আর না বে, না রে ভাই, আর কইস না। ও, আচ্ছা, আচ্ছা। হরগে মাতইন, মুই তুরা মাতি না। আরে হরো চাইন, অতদিন পরে আমার ভাইয়ে ফোন করছে, আমি মাততাম না, তাইন আইছইন। যাও দিকে। না বে, হ, হ, ও তোর দুলাভাই আইছে। মাতিস না। ওয়ালাইকুম আসসালাম, ভালা আছো নি? ওই নেও, তুমি মাতিলাও তে। ও, তুরা মাতিলাই না, আমি একবার। দেখ চাইন, অতদিন পরে তুই ফোন করলে, আমি কই একটু মাতমু তোর লগে। আইয়া দেখস না, কি জ্বালানি দিরা। সাহিত্য অই গেছে, তার না নি। দাঁড়া, 1 মিনিট। তুমি অন থাকি যাইতায় কি না? দেখায় না নি হের বন্ধু লগে? দেখবো আমার বুড়া বেটাগুর লগে বিয়া অইছে। যাও অন থাকি। পরে মাতিও। না, না। আয়, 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 আয়। কি চপ্পল কে রাখছে ইনো? ইয়র টান কাম অইব। কতদিন আমি কইছি, দরজার সামনে আমার চপ্পল রাখতা না, আস্তা দুনিয়ায় চপ্পল মারিয়া আইলা, গুয়ে বাতিয়ে খাড়া মারিয়া আইলা, এরপরে এমনিও দরজার মুঠিত রাখি দিলা চপ্পল এগুলা। কই তুমি? গাইতে তো জান না নি, অত সময় ধরে মারতে একজন আমি, চপ্পল আমার হয়ে যায় নি আইয়া। দরজার সামনে রাখি দিছো। কিতা অইছে? কই গেলায়? ইনো চপ্পল এগুলা রাখা নাই দরজার সামনে। কতদিন কইছি তোমারে চপ্পল এগুলা হরাইয়া রাখতায়? ফটাফট হরাও। চপ্পল কিবা আনিয়া থুইয়া দিলাম আমি অন্য। ওখানটা তুমি হরাইতে পারতায়। আমি কিতার লাগি হরাইতাম তোমার চপ্পল? তুমি আস্তা দুনিয়ায় চপ্পল মারি আইলা, আমি রাখি দিলাম, আমি হরাইতাম নি, আমি তো তোমার চপ্পল হরানির লাগি আইছি নি বাড়ি। তুমি রাড়া করিয়া বাড়ি ওখান মাথা তুলতা করিয়া আইছো, সারা গাঁও হুনাইতা, চিন্তা করতা নি, স্যান্ডেল এগুলা থুইয়া জান বাঁচের না, জান বাঁচের না, ওগুলা তো তুমিও তো হরাইতায় পারো আর দিন আনি, রাড়া করিয়া তো সারা বাড়ি মাথা তুলি লিছো, মানে মনে করবা কইবা না, রাত ওর বাদ লাগি গেছে। এরে মাই, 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 বেটার দেখি মুখ চলি গেছে, হে? এরে হুনো, আমার লগে মুখ সামলাইয়া কথাবার্তা কইবায়, আমার লগে উঁচা আওয়াজে কথা কইবায় না। আমি থাকরা বেটি নায়। না, না, তুমি খালি রেইস দিতায়, তুমি খালি রেইস দিতায়, আর আমি হুনতাম, চিন্তা করতায় নি, ওটা দুনিয়াত কুনুখানো আছে নি গো, দেখছাই, জামাইর লগে মানে ওলা মাতইন নি, স্যান্ডেল এগুলা থুইয়া জান বাঁচের না, স্যান্ডেল থুইয়া দিছি তান বুকুর উপরে, তান ওলা সে তো যে সারা বাড়ি রাড়া করিয়া মাথা তুলি লাইছইন, মাথা তুলি লাইছইন। এই হুন, আমারও গুসা উঠাইস না, গুসা উঠাইস না, হইলাম বুঝছো, দ্বিতীয় বিশ্বযুদ্ধের আগে 13গু খুন করছি, আর শেষ পর্যন্ত আমার গুসা উঠাইস না। এরে, কানো আত দেখাইরা, হে? আতিকান্ন থানাত নিয়া পুলিশ দি বাঙ্গাইলিমু। থানা ইখান তোমার, না, না, আর ইয়ার পুলিশ ইগুন তোমার মামাই, তোমার মামাই, চিন্তা করতায় নি, তান কথায় পুলিশ আইয়া আমার আত ভাঙ্গিলিবা, তুই কিতা মনো করস, মনো করস কিতা, ইংরেজর আমলো, ও আমলো থাকি আমি বন্দুক চালাইছি, লাঠি চালাইছি, কততা চালাইছি। কিতা কইছো? তোমার কাছে বন্দুক আছে, তুমি বন্দুক চালাইতে পারো? আছে তো, আছে তো। কিতা? কও চাইন, তোমার কাছে বন্দুক আছে? আছে তো, বন্দুক আছে তো। আগে থাকি আছে, চালাইছি তো, ইংরেজর আমলো থাকি বন্দুক চালাইয়ার। তুই কিতা আমারে নয়া, নয়া কুন্তা নি ইতা, নয়া কুন্তা নি, ওখানোর লাগি কইছি, মস্তানি আমার লগে করিস না, গুসা উঠিব না নি। আর কুন বেলা যেমনে আমার দুসা না করতা লাউলা ছুটাইলিমু। ও রাখছি ও, তোমার হকল কথা ও মোবাইলো তুলিয়া রাখছি। ও আরো বন্দুক আছিল তোমার কাছে। ওই আমার এমরা করিলিবা, তোমার কুটুমুটি মোবাইলো আমার তা হারাইয়া এমরা করিলিবা আমার। আগর আমল ইংরেজও খরইয়া দৌড়াইছইন, বন্দুক ভরিয়া হওয়া দি উঠিয়া চিল্লাবায় গেছে কি আমার এমরা করতা পারছইন না, তুমি মোবাইল দি করিলিতায় নি। দেখা যাইব আমি কিতা করতে পারি, ইংরেজে যেখান করতা পারছইন না, ইখান আমি করমু। করিলে আমার এমরা করিলিবা, আমার এমরা করিলিবা, চিন্তা করতা, ইংরেজে যেখান পারছইন না, ওখান করতা। ইংরেজ খরইয়া আলি আলি ইংরেজ দৌড়াইছইন হওয়া দি, আর আমি ওবা আগে দি ভরিয়া দৌড়াইছি, বন্দুক দি ভরিয়া গিয়া চিল্লাবায় হওয়া দি গিয়া, রাইত কাটাইছি, কাটাইয়া বাদর দিন বিয়ানে আইছি বাড়ি। আমার এমরা করতা পারছইন, চিন্তা করতায় নি, রেইস দিতে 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 মাইক গো, সারা বাড়ি মাথা তুলি নিছে তাই বেটিয়ে, কিতা করতায় কও, তাই আর করতাম নি। ও বেল হইছে রে, ও বইন, ওবা, বারইয়া আস না। জি, কই। কথা অইছে গিয়া, বাড়িত থুড়া কামো যাইমু গিয়া। রুজির কামলা তো বুঝছো না, ইটা দেরি অই গেলে গি মালিক অকলে মাত কথা করইন। তুমি বাড়ি খানটা থাকিও, আমার চাইরো বাজু চাইও, বুঝছো নি? আর এক কাম করো, ভাইয়ে তো কাল পয়সার অভাবে পিয়াজ আনতাম পারছি না, সমস্যা নাই, লাগা ঘরো ভাই ঘর আছে, অখন তুমি লইয়া আইও দুই গুটা পিয়াজ আনিয়া, কুনু মতে বইটা আমি বিয়ার মধ্যে তুমি তুমার মাদার ঘরো খাইলে, ভাইয়ে হাইঞ্জা বাদে খাইমু, অইবো না নি? ভাই, তুমারে এখান কইতাম আছলাম রে বা। ও গাঁওর আমার বান্ধবী অকলটিয়ে তার নতুন শাড়ি বাইর অইছে, ওতা কিনছে সাদা সাদা কালা কালা, ওতা যদি এখান আমার লাগি আনিয়া দিতায়। ভাইর তো ই অস্তিত্ব নাই, কুনু মন্তে ভাইয়ে সপ্তাহর মাঝে দুই তিন দিন কাম করে, সংসারটা কুনু মন্তে নিয়ার, দেখা আইজকু মারান কুনু পিয়াজ নাই ঘরো। আর তোরে আমি সাদা সাদা কালা কালা শাড়ি। আচ্ছা ভাই, অখন তুমি পারলে দিলায়, না পারলে আচ্ছা ঠিক আছে, আমি বুঝিয়া নিমু আর কি। ভাইয়ে চিন্তা করমু, যাও তুমি ঘরো। আচ্ছা। সব ভাইর তো একটা আশা থাকে। কুন ভাইয়ে চায় যে বইনটারে আমার না পিন্দাইয়া না খাওয়াই রাখি? দায়িত্ব তো আমিও বউত বড় দায়িত্বর মধ্যে পড়ি গেছি, কিন্তু কি করতাম? যাই আল্লাহর হাওলা করে। যাও বইন, ঘরো যাও, আমি আই ভাইয়ে। সপ্তাহ পয়সা পাইলে বইনর একটা দিতেও লাগবো। কল্লা একবারে তো কল্লা দুই সময় দিব গো। পাছে কইবা মারি দিছি। আর মারি দিলে। আস্তে আস্তে। আমি আস্তে যাইতে পারি না। তাইন আমার নায়িকা যেমন কি পানি আনা দেওয়া লাগে। আস্তে রে। হ্যালো। রে ওজন গো। ওখানে ওজন লইতে পারতে না নি। সারা কাম আমি করি আর আমার বাড়িত মুরগার দাম নাই, বাজারো মুরগার দাম আছে, বাড়িত আমার 1 টেকার দাম নাই। মাতি না করি। মাতিবার আর কুনতা বাকি রাখছস নি? এখান যদি কিচ্ছু কইতে, তুই পাঁচখান উত্তর দেস। কাম থাকি তো তুই বেশ মাতিউলাস। সেদ মারছস তিনখান আর মাতিয়ারছস 20 খান। দাদা, দাদা, আমার দেখি আরে বাবা, তুমার মুখ আর টুট কাটি দিমু, টুট জন কাটবে, লিপস্টিক নষ্ট অই যাবে, আর বাদে দিলাই যায়। আর ঠিক করি দাদা। দেখাই কি অবস্থা। ফাইন দাও, ফাইন দাও, ফাইন দাও। চৌধুরীর ফুড়ি নাই গো, তুমি চৌধুরীর ফুড়ি নাই। এই, তুইও তো মাত মাতিস কিতা রে, কাম করতে আমি কইছি তো হেঙ্গা এখান দিতে আমার হেঙ্গাও দেও না, বিয়াও দেও না, শাদি কুনতা দেও না। মনে অয় না নি, তারে এখন কিতা করতাম। করো কাম, কাম, আমি যাইমু গি বাজারো তো। কিতা হইছে? ফটাফট। অত সময় থেকে ও একটু জায়গা সেদাইছস। একটু জায়গা নিয়ে আজকে আর আসি সেদাইয়া। সময় তো খাইতে পারোস। ও গো, বেশি মাতিও না, যাইমু গি বালাই জানো তো। আমার দাদার বাড়ি ইখান, তুমি আমার দাদার বউ। ওই, ওই, কিতা মাত মাতস? তোর দাদার বাড়ি অইলে কিতা অইছে? তোর দাদা আমার কিতা জানোস না নি, হে? তোর দাদারও কিতা একলা বাড়ি নি? দাদার বউ আমি না নি, তে তো আমার বাড়ি ইখান। আর তোরে যেন বিয়া করাই দিতাম, তুই খাওয়াইবে কিতারে বিয়া করাইয়া? একটা কইতাম নি গো বিবি, রাগ করো না যদি। তুই আবার কিতা কইতে রে, কাম করাত লাগছস রে? ও কথা কইতাম নি। আমার তুমার টুট কাটে না, জানো কই মারি কাটি লিতাম। এই মারমু এক হাতে চড় নানি, ঠিক অই যিবে। কাম করতে রে, কাম কর, খালি আলাদা তালে মাতরে। তোরে উঠেও খাওয়াই আর দে। উদা, কাম করাইলে বিয়া নিয়ে গেলে মানুষ উদা খেলা খেলান গিয়া। তে কাম করতে না, তে কিতা করতে? ও, তোমার যাই গিয়া, এখন আমি জানো তো। কই যেতে রে তুই? কাম করিয়া যা ফটাফট। দেখো, দেখো, গুলামিটা জান নি। এই যে গুলাম, তুই যা রে, আর আমার একটু সুযোগ করি দে রে। দুই গাল একটু আরামে মাতি দেন রে। ও ভাবি, ইগু ইনো কিতা করে? ওগুরে ভাগাও। এই, ভাগিন তোরে। তুমার বাপর বাড়ি নি, কাল তুমার বাপর জাগা নি গো। আমি সবটা দেখি তো, বেটা আয় না এ মাতে। কিতা মাতস? এই, এই, কিতা মাতস? টের পাস না নি? টের পাস না নি? ইঙ্গা গুলাম কুলানোর? হ্যাঁ? আমি গুলাম নি, সুলাই সুলাই মাথা ফাটাই দিমু। এই, কিতা মাতস? মুখ সামনে মাত। তুমি পক্ষ লই রায়, আমি বুঝাই না, তুমি পক্ষ লই রায়। ও বাদে, বাদে শুনে আমার দাদা শুনে বিধবা অইবা, দাইলিমু কইলাম। এই, গেলে নি? না, গেলে নি না, মুখর মারিয়া। হ্যাঁ? এ কিতা মাত মাতে? হ্যাঁ, দেখো নি, পুরো মুখে বড় বড় কথা কয়। দেখছো নি ভাবি, হ্যাঁ? হ্যাঁ? ওই, ওটাই তো, এ কিতা মাতে? হ্যাঁ? ও ভাবি, ইয়ো, কইরাম আর কি, তুমার দিনকাল কেমন যার? একটু ছাদ দেখাত যাও, একটু ছাদ দেখাত যাও। ইয়ো, বন্ধু তো মনে হয় বাড়িত নাই। তে ভাবি কইছলাম কিতা, কইতাম অকিলা শরমও করে। ইয়ো, একটু নিরিবিলি বইয়া নাইন, তুমার লগে থুড়া সুখ দুঃখর গপ করলে মনে হয় ভালা অইবো। কিতা কও? কিতা অইছে? আপনে ইতা কিতা মাতইন? ইতা কিচ্ছু বুঝিয়ার না তো, একটু বুঝাইয়া কইন চাই। ও কি কিলা কইতাম, শরমও করে। আমি তুমারে মানে I love you, I love you কইরাম আর কি। ও মাই, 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 দেখো নি অবস্থা, বুড়ার লুচ্চামি দেখো নি, বুড়ায় আমারে কিতা কয়। আমি আপনারে অত বিশ্বাস করি, আপনে অতা কথা কইতা আছলা নি আমারে? আপনে আমার জামাইর বন্ধু, এর লাগি আপনারে আমি অত সম্মান করি। আর আপনার ভিতরে ভিতরে যে ইতা চলের, ইতা তো কোনোদিন ভাবছি না। মাই গো মাই, আপনার তো ভিতর খুব খারাপ। আপনার তো ভিতরে একদম মানে কিতা কইতাম, অত কুৎসিত আপনার ভিতর। ও বইন, কথা অইলো, অত পর ভাবিও না। আল্লায় যদি সুযোগ দেয় তে এমনও তো অইতে পারে, বন্ধুর বউ কিতা বন্ধুর বউ অইতে পারে না নি? কিতা মাত মাতইন ইতা আপনে? ওই তো তোর কপালর লিখন তো কেউ খণ্ডাইতে পারে না, কথাটা। চুপ থাকইন। হ্যাঁ? মুখ একদম বন্ধ করইন, যেটা যতটুকু কওয়ার কইছইন। ইয়াল্লা। আর একটা কথা কইবা না। ইয়াল্লা গো ভাবি, রাগ করিলায় নি? আমার নজরে আপনার স্থানটা অনেক সম্মানর আছলো, কিন্তু আজকে আপনার ইতা কথাবার্তায় আপনে একদম নিচে নামি গেছইন। ইয়াল্লা রে গো বইন, ই বুড়া বয়সে সোনাউল্লার বিরুদ্ধে এত অপবাদ দিও না রে গো। আমি মানুষ বড় সহজ সরল, কথা বুঝছো নি? কথা অইলো, তুমরার সুখ দুঃখে তো সবসময় আমি থাকি না, কিতা কও? ও, কিতা ব্যাপার? তুমি কোন বেলা আইলা? ও, একটু আগে আইছি। আইয়া ভাবির লগে দুখান সুখ দুঃখর মাত মাতিয়ার। বুঝবাইলাম, সেই লোক এনে তো এবার বারিন্দা ভাই, না। না, ঠাকু ভাই, কথা অইলো, তাইন পানি আনিয়া অনো খদুজারও দেরা, বুঝছো নি? হ্যাঁ। ও, ওটা দেখছে উবাইয়া, ওর অখন কথা আর কি। আর তুমার নাতিও কুনু ভাই আমার লগে তর্কাতর্কি করিয়া উবাই গেছে গি রাগ করিয়া। ইগুর মাথা রাখছে না, ই গুলামর মাত রাখছে না, মাথা ওটা গরম করিলায়, ও যে লম্বা লম্বা কুড়া দুখান না নি, সারাদিন ওখানে গিয়ে লম্বা লম্বা লাগাই দে, আমি ধরতাম ভাই না, লাগাল ভাই না। ইতা বাদ দাও, আমি যাই আর কি এখন করো। কিতা অইছে? গরো কিতা? উবা না, একটু উবা না, গপ করি। আর আপনার লগে কুনু গপ নাই আমার। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও, চা বানাও, চা, চা বানাও। চা বানাও। ওই, ওই যে, মাত এখান যে মাতিছিলা, কিতা কইলা আর কুনটা কইলা না, আমারও মনে মনে বুঝাইতরায় না নি। আমি বার যাইয়া মনে মনে কই, তুমি কুনটা জানাইলা না কিতা করছো, মাত কথা এখান আগুয়াইছো, আগুয়াইছো নি? বন্ধু, তুমি অইলায় আমার জান আর পরান, কথা বুঝছো নি? তুমার লাগি আমি অউ গফেশর লগে যোগাযোগ করিয়া, গফেশরে নু আমি ফাটাই দিছি হউ বাড়িত। অনো যে সুন্দর এক কইন্যা, অউ কইন্যার লগে তুমারে ফিটিং করিয়া দিতো করিয়া কিছু পয়সা করিও দিছি, বুঝছো নি? এ ফিটিং কিবা করিয়াউ হারছে। ও, তার লাগি তো তুমারে কওয়া, নিজর মানুষ দেখিয়া, এই দে, ইটা বিয়া ফাটে, ইটা মাত আমার ঘরর খালিকে হুনতো না, আর গাঁওর মানুষ যাতে না হুনে, হুনলে উঠবাইরানি, বুড়া কালো বারোটা বাজাইবা। আমি খালি অউ জ্বালায় যন্ত্রণায় সহ্য করতে না পারি, এই বুঝছো, সুতা যাবে, এই জাতি কিতা, ফাগা দিবান দি আটকাইতাম পারি না, কিতা করতাম। আর তুমার কথায়, একমাত্র তুমার কথায়, বুঝছো নি, বিয়া এখানো রাজি অইছি। তুমার বউ নায় রে ভাই, যমদূত। হাছা কইছো, হাছা কইছো। আমার ভাই অত বড় শখ করি যাইছে রে ভাই, আমার তো গামছা কই গেছিলাম আমি। আমি ও তুমি আইয়া পাইছো, অমন আনচোখ করি যাইছে, আমি মনে হয় হার্টে রুগী অনই আমি ডেড। ও গো, এক সওয়াল তুমার যদি ফাম ওলা লাগি চিন্তা করো, কাকু ভাই, 24 ঘন্টা খালি ওলা, ও ওলা, ওটা সহ্য। ও, ও তাতালর উপরে বুঝি তুমি তাকরা। চিন্তা করিও না কাকু ভাই, বিয়াটা করিয়া খালি কইন্যাটা লইয়া হউ দরজা বায় আইয়া হামাও, হামাইলেই দেখবা এনে দুইজনে টানাটানি করবা, আর মাঝখানো ফায়দাটা তুমি লুটবায়। ওই যে ভাই, এনে দেখো, একটা ব্যবস্থা করো, কিতা করবায়? আমার জানো ধরি লিছে, ধ্যান দরবার করতে করতে 24টা ঘন্টার মাঝে মুখখান বন্ধ করে না, রাইত গেলা তুমি ঘুমাইতায় না নি, ও হেতু বুকো যে রেইস দে, কিতা কইতাম না, ইটা অউ যে বাকিত মানে রেইস দিন না নি, ইটা বাকির রেইসে পাত্তা পাইতো নায়, ওলা রেইস। বন্ধু, সব আমি বুঝিয়ার, তুমি এ জ্বালা যন্ত্রণা সহ্য করিয়া কিলা বাঁচিয়া আছো আমি বুঝতাম পারতাম না। তবে কামটা বাড়াও, বাড়াইলে পরে দেখবায় নে তুমার শান্তিটা অমনে আইয়া তুমার। আচ্ছা, দেখো, দেখো, তুমি যাই সিদ্ধি করো, বুঝছো নি? হ্যাঁ। আমি কফেসে মাত্র পয়সা লাগিয়ে নিজেও দিমু, মেয়ে টেকা 5000 দিমু, কলে কলে নিকাইয়া কিতা করো ভাই, বুঝছো নি? এক কাম করো, করে গিয়া চাও খাইবা না, টেকা 2000 না, তুমার বউর মতি গতি ভাই আজ বেশি বালা দেখলাম না। আমি আইজ যাই, গফেসর লগে গিয়া দেখা করি, ও কইন্যার বাড়িত পাঠাই। ওটা মনে হয় ভালা অইবো। আচ্ছা, হ্যাঁ? আচ্ছা, যাও, যাও, কষ্ট করলে, কি কষ্ট করলে, আচ্ছা। পয়সা খালি চিন্তা করিও না। না, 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 না। 5000 দিমু। পয়সা, পয়সা। দিতাম না। ও টেকা দিয়া তুমারে বিয়া করাইয়া তুমার বউরে কিলা আমি নিতাম। ওখানে না আমার চিন্তার ভিতরে। কিতা গো? তোমার বড় ভাই কেন? বড় ভাই তো বাড়িত নাই, ছোট ভাই আছে। ও, আচ্ছা, তারা দাদু, ও, তারা চাচা আইছে, যাও। আইছে চাচা আইছে, আপনে বইন। আপনে এখানো বইন, আমি তারে ডাকি। চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওরা চেয়ার খান আন, চেয়ার খান আন। শরম কিতা বেটা, আনতা বা, চাচা যারো, বইয়া জ্ঞান লইতা বউ। তোমার বড় বেটা কানো? তাইন তো ওবা কানো গেলা বারইয়া। ও, আমি আগে মিললাম তার লগে। ওই ভাতিজিগুর বিয়ার ব্যাপারে মাতিছিলাম। ওই চাচা, ইখান আমি হুনছি। বড়দায় আমারে কইছইন। আর বইনগু যখন আছে, বিয়া শাদি তো দিতে লাগবো। তে তুমি তাইন যেলা বালা বুঝো, ওলা আর কি দেও। ওই বেটা, ওই মাত ঠিক আছে, মাত ঠিক আছে। চাচায় কুনু বাদ জাগা তোমার দেখিলিমু নি? এখন মাত অইলো গিয়া প্রভাবশালী। সম্পত্তি জাগা নাই, অটল, অটল পয়সা কইন, অটল বুঝো নি, জাগা নাই আর। ও আরে দেখার মাঝে, মনে করো তোমার বইন, আমার ভাতিজি 13 নম্বরো পড়বা। অসুবিধা নাই রে বেটি, নাই, এক বেটি আছইন, সারা মরি গেছে। ই কিতা কও চাচা? আফাইর তো অবো বিয়া উয়া অইছে না, জামাইনু কও বিয়াতি। দূর বেটা, বিয়াতি অইলে কিতা অইলো? বেটার টেকা পয়সার অভাব নি, জাগা আস্তা ফুবর যেন আওর যেখান, ইনো তিন ভাগ করিয়া দুই ভাগ বেটার, বুঝছো না নি? আর আমিও ইন থাকি প্রচুর চলি, নিজেও চলি, মানুষ অটাল, মানে অটাল সম্পত্তি, পয়সা কড়ির অভাব নাই, বুঝছো নি? আর উদার মনর মানুষ, তাকু ভাই বা, তাকু ভাই না, এক নামে মানুষ চিনইন। ও, মানুষ বালা নি? মানুষ, তাকু ভাই না বুঝছো না নি? তুমি দুনিয়া চাষ করো নি? তাকু ভাইর লাখান প্রভাবশালী মানুষ আছইন নি? কত বালা মানুষ। ইতা চৌধুরী গোষ্ঠী, চৌধুরী। বুঝছো না নি? ও অনো দিলাই ভাই। মাতি কানাই মাতি লিছি, আর যখন চাচায় মাতি লিছি, চাচার মুখখান উরো করাইও না কিন্তু। ও চাচা, ইতা আমরা আর কিতা কইতাম, যেহেতু তুমি মাতি লিছো, ইনো আর করো, আর বড় ভাই তো আছইন। তে আর দেখো তুমি তাইন ইতা কিতা করা যায়। আজ অইছে, অসুবিধা নাই, অসুবিধা নাই। আমি তারে আগেও পাইছি, আগেও পাইছি। এদিনকার কত ভাইয়া মাত কথা, আমরা আগে মাত কথা ফাইনাল অই গেছে, ইতা অবধি। তে তারে খালি পাইলে ওখান খবরখান তুমি ওখান কইও, কইও চাচা আইছলা, ও মাত ওখান ব্যাপারে। তে আমরা আর দেরিও করতাম না, ব্যাপারটা দেরিও করতাম না, খুব দৌড়েও করলিমু, বুঝছো না নি? ও ব্যাপারটা খালি খবরটা খালি তারে কইও। তে আর যে অইছে, তে চাচা উঠি যায়, বুঝছো না নি? রয় উঠি যায়, চাচা ছাত্তি বাঁধছে, ছাত্তিগু ছিড়ি গেছে, উন্দুর যে, কাবির উন্দুর, কামড় মারি ছিড়ি লিছে, কুনা হের অই গেছে, হেরে দি রই যায়। আচ্ছা, যাও, তে তাইন বিয়ালে আইলে তানরে কইও। আচ্ছা, কইও, কইও। আচ্ছা, যাও। ওটা তো কইও, কই দি আর, তাও শরম আর কিতা? আচ্ছা, যাও, কই দিও। আচ্ছা, আসসালামু আলাইকুম। পয়সা কইতা দিলাই ভাই, পয়সা আমার সময় আমি আটকে আইছি, বুঝছো না? দূর বা দিবানে, হবে বড় হইছে তো। আমার বাড়ি খানো রাখতে দিবানি, হ্যাঁ। বাড়িতে রাখতে দিবানি, পয়সা, পয়সা কইয়া গান লক্ষ্মী রয়ে গেছে। ফতর মাঝে, নোয়া কইন্যা লইয়া আইলো, ফতর মাঝে টেকা টেকা করে। এই, এই, দিবা, দিবা, দিবা। ইয়া কিতা নয়া করাইলাম নি, ওই, ওই। নয়া করার নি, নয়া করি আমি বিয়া। আরে বা, ঠাকু ভাই। হ্যাঁ। ওরা সময় মতো টেক্কা মারলাই, বুঝছো নি? বিয়ার আগে তো খালি বুঝার মায়া দিলাই যায়, এখন দেখি টেক্কাও। নয়া কইন্যার সামনে আমার কান শরম দিস না, পয়সা। এমরা, এমরা তোমার তুমি নো কইলা, এমরা, ও হারাম কাড়া, উঠো না রে, যা। আও। যাই হোক, হে টাকায় তো কাম অইছে। অখন ঘরো যাও গিয়া, তুমি বেচাবে তারে সন্তুষ্ট, তারও তো সংসার বিস্তার আছে। ওই আছে, আছে। আমার বউ, তিনগো বউ, ছোট ছোট বউ, ইতা এতি উপাস মরি দিরা করো। ওই ঠিক আছে। তখন সাবুত করি নাও, হ্যাঁ? সাবুত করি নাও। আমরা তোমারে মূল্য বুঝি রে, পয়সা দিও, হারাম দে। কই, কই, পাঠিয়ে দিবা, যাও। হ্যাঁ, তে যাও, যাও, খাইছি। ওই লো, যাও, আই, যাও, আই। যাও। এ, তুই না কিতা করতে? কিতা করি আর মোবাইল টিপাই, কিতা করতাম? ঘরর কাজ কর্ম ফালাইয়া থুইয়া মোবাইল টিপা দিলি। অয়, কিতা করতাম তে? করবো আগে পরে। এ, এ, কালকে আইছে তাই, আর আজকে তাই তুতা দেখায়নি, তুতা লম্বা অই গেছে, তুতা নু ছেঁচিলিমু। তুমি কিতা তুতা ছেঁচতায় আমার? আমি কিতা তুমার তুতা ছেঁচলাই মায়া দিমু নি? আমার কিতা আত নাই নি? মাই গো, তাই তুতার লগে লগে দেখি তাই আতও লম্বা অই যায়। আত নু কাটিয়া ফালাই দিমু আমি। অয়, অয়, তুমি আমার আত কাটো, আমি বইতাম চাইয়া চাইয়া আত কাটার লাগিয়া। তুই কিতা করতে, হ্যাঁ? আমি বাড়ির বড় বউ, আমার কথা মতো তো তুই চলতে। তুই কাজ কর্ম ছাড়িয়া কেমনে রে মোবাইল লইয়া বইতাছস? তুমি বাড়ির বউ অইলে কিতা অইলো? আমি কিতা ই বাড়ির বউ নায় নি? আমি কিতা এমনে এমনে আইছি নি? আর তুমি কাম করলায় না কেনে তে? আমি করছি না তো। আমি আবার কাম করতাম কিতা, হ্যাঁ? আমি কাম করতাম না কিতা? আমি কম করমু, তুই বেশি করবে। তুই ইদিন কো আইছস? আমি কতদিন আগে আইছি, জানোস নি? কাম করো, কাম করো, কাম করো না করি তো আমারে আনছি, তখন তুমি দেখতাম কিতা কাম করো। হ্যাঁ বেটি, আমি তানরেও নাড়ে নাড়ে ঘুরাই। তুই তোর হুশ ঠিক করিলা, নাইলে ই বাড়িত থাকতে পারতে নায় তুই। তানরে ঘুরাইতে পারো, আমার আইনা দাঁড়ানি তাইও না, তুমি আমার বুতা অই দিবায়, বুঝছো নি? কিতা কইলে? মুখ সামলাইয়া কথাবার্তা ক। কিতা মুখ সামলাইতাম? তুমি মুখ সামলাও। আজকে দাঁড়া, আজকে তানরে কইতাম তো, তো আমি কইমু, তোমার একলা মুখ দেখাই দিছস নি রে? কাম তো করতে, আমার লাগি টানছি না তোরে। আমি কিতা কামলা বেটি নি, কাম করতাম? বন্ধু সোনা উল্লা যে বুদ্ধি দিছে, বুদ্ধি খানে খাবারে কামো লাগাই দিছি। তোর মুখ সামলাইলা, তোর মুখ সামলাইলা, নাইলে তোর খবর আছে। তোমার মুখ সামলাও, তোমার মুখে কেন তো আটে না একবার। অত তর্ক মারস কিতা রে তুই? কিতা তর্ক করে? তুমিও না খাই দিছো। এ রে, কিতা ব্যাপার? আর কইও না, ও যেন খাইলা আনছো ঘুরে, তাই ঘুরে থুতা। তাই তাই লাগি থুয়া যায় না। তাই না, থুয়া দেখি মোবাইল দিবা নি, তখন আইয়া কথা হুনাইরা। তো মোবাইল দিবি তো কিতা? ঘরর কাজ কর্ম ফালাইয়া তো এই মোবাইল দিবার। আচ্ছা, হুনো, ইতা ধ্যান দরবার, ইতা তুড়াতুড়ি অয়, ইতা কানো অয় না, কার ঘরো অয় না, আমার ঘরো তো আগে অইছে, অল্প অর, অখান আর কি তুড়া বেশ কম অইছে, আগে আমার লগে অইতো, এখন তান লগে অর, বাসনে বাসনে তো লাগে, ধ্যান দরবার করতায়, করতায়, করতায় না নি কুনু, অয়, যার মনো যত জ্বালা আছে, ইতা ধ্যান দরবারর মাধ্যমে ইতা তুলিয়া ধরতায়, বুঝছো না নি? করতায়, করতায়, যার মুখো জোর বেশ তাইন জিতিতায়, ইটা নিয়ম আছে, করো লীলা ধ্যান দরবার, করো। হে? তুমি জামাই অইয়া তাই আমরারে শিখাইয়া দিরায়, আমরা দরবার করতাম। তুমার কিতা ইতা আরাম লাগের নি? আড়ি পড়ির মানষে দেখরা যেন, শুনরা যেন। ওই ইতা আড়ি পড়ির মানে জানোইন, ইতা ধ্যান দরবার অয়, আমার বাড়ির খাস আছলত ইতা জানোইন মানে, বেশ কম খালি অনো আর কি, আমার সুরকার এলকু মানষে কম হুনইন, তুমার তান দুইওজনর হুনইন। হে? আমার কিতা দরবার করার লাগি অনো আনছো নি? তুমি অনো বইয়া বইয়া হুনরায়, আর গাঁওর মানষে হকলতা দেখরা আমরার দরবার অতা। আল্লায় মিলাইয়া দিছইন, আগে এক জিন্নাত আছলো, এলকু আরেক জিন্নাত আইছে, দুইও জিন্নাতে বাড়ি মাথাত তুলিয়া রাখি দিছইন। হাছা হাছা, আমার বন্ধুয়ে যে যুক্তি দিছলো, আমি একেবারে সুখী অইগেছি এলকু। আচ্ছা অইছে, এলকু এক কাম করো, দুইওজন যাও, ভাত উত খাইলাও গিয়া, খাইয়া সায় শক্ত অইয়া ফিরতি দরবার করবায়, দরবার করো, দরবার বাদ দিও না, দরবার বাদ দিও না। তুমি যেন এক মাত মাতো না নি। তুমার আর নিরিখ নাই। আমি তো চাইছিলাম অখান, অখানউ চাইছিলাম। আম গাছর বলা খাটো গেছে। কিতা সখী, কিতা অইছে? পাগল অইছো নি তুমি? চুপ, চুপ। পাগল অইতাম কি? আমি সর্বে সুখে সুখী অইছি রে। সর্বে সুখে। আমার বন্ধুয়ে যুক্তি দিছিল দিয়া। বহ, বহ, বই যা, বই যা। ঘরো ভাঙ্গিলি যাবে, তিন তিন কিতা সস্তা। ইটা কতটা ভাঙ্গিবা? ভাঙ্গক কাটারা দুইজনকে বাপর বাড়ি থাকি আনছইন, এক আর উপরে গুছা করি, ওটা ভাঙ্গিতরা, আমার কি আছে? আমি তো চাইছিলাম অখান। আমিও তো বুঝাই না, খালি গটর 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 হুনি, বুঝছো না? আমার আরাম লাগে। এখন তো আমার লগে বেটি আর টুটালা বেটি এখন মাতে না, বুঝছো নি? কম মাতে, তারা তোরা খালি ঘরো দরবার করইন। ইবারে টুট, ইবারে টুট, টুট বড়, তা দে ধরো, কুকুরা মারবো না, ওলা কররা তারা। আমার যে আরাম লাগে, আমি খালি দেখি, বুঝছো? টিভি টিভি দেখি না, খালি ওতারা ওতা দেখি। আচ্ছা, ওই যে এক কাম কর, ধরে দি যা, গিয়া দেখ কিতা ভাঙ্গিয়া ফালাইছিল, ওটা হুড়িয়া, হুড়িয়া ফালাই দিস, ভাই, হুল্লা বা, বাল্লা বা ফালাই দিস। আবার আমি হুরুত বিপিএন আমি বড় হইলে কাম দিই, এটা আমার জানি, তা টান, কে টুটা বলে গেছে, বড় হইবি, টুট কাটি গেছে। বান্দা টুট কাটি তো জানিস, যা, যা, এ রে, হুন, ইটা মানর গেছে কইস না, মানর গেছে কইস না, কত জাগার মাঝে আমি আগে আসলাম, দেখছো? ওই, ওই, এখন তো তুমি সুখী। কত সুখী রে, কত সুখী। আমার এক বন্ধু যুক্তি দেওয়ায়, ই আদামও গেছে কি? একটু তুকাইলাম যে না, মনে হয় আমি বাংলাদেশ গেছে কি, আমারে কইছে যাইতো, যাইতো। আমি তানরে বালা পাই না, তাইন শয়তান। এই শয়তান অইলে কিতা অইলো? শয়তান অইলে আমার লগে তো আর শয়তানি করছে না বা, হ্যাঁ? শয়তান অইলে হেতার শয়তান। যা বাংলাদেশ গেছে কি, একটু বুঝছত নি? এই, এক কাম করিস, ওটা ফালাইয়া তুই এক পকেট চলে উক্কা জানিস, দুইটা মুক্কা খাইতে ভাই, বাক্কা। আমি একটা যাইবো। এই, তুই আইতে কি? ও ভাই, আমি তোরা যাই, যাই। আমি যাইবো, চিন্তা করো, বাসি না। আমার উক্কা উলি, হ্যাঁ? তোর হামলা নেই, হামলা। বিভিন্ন খানো যাও বললা, এই, খানো বে, ও ভাই, আইছে তোরা। আর খানো বুঝাইলাম না। কিতা অইছে? ও বাবু, ও বাবু, আমার আত খানো তুই টিপা দে, ও খানো হামলার। কিতা করছো? আমি কিতা কইতাম, কিতা করলাম, কুনতা করছি না। ওখানো দুগু টিপা দে রে বা। আতো, ওই, আতো হামলার। হামলার। না, আমার তো বাবুর আতো থুড়া হামলার। তে আমি ডাইনার আতো। না, না, ডাইন বাজু হামলার না, তো বাজু হামলার। তে কিতা অইছে? তাই বাম বাজু দিলে আমি ডাইন বাজু দেই আর কি, দেই না। ও, হুনো বা, হুনো, আমার ডাইন বাজু হামলার না, নু, হইয়া বাম বাজু হামলার। তাইলে যখন বাম বাজু দিছো, তে ডাইন বাজু আমার। আমি আমার ডাইন বাজু বাজু যেতা ইচ্ছা অতা করমু। এরে বেটি, আমারে বাম বাজুর কথা কইছি, তোরে কইছি নি ডাইন বাজুর কথা? আমার বাম বাজু তে আমার যেতা খুশি অতা করমু। তে করস না, আমি না করি নি, আমার তো ডাইন বাজু, আমিও যেতা ইচ্ছা অতা করমু। কর। এ, ইটা কিতা আরম্ভ হইলে? এ বাবা, আমার ডাইন বাজু নাই নি। আমি কইলাম রে, ডাইন বাজু তোমার, বাম বাজু। আমার বাম বাজু, এখন আমি যেতা খুশি অতা করমু। এ, আচ্ছা, মানে তাই করতে পারে, তে আমি করলে কিতা? তাই করতে পারে, তে আমি করলে কিতা? আচ্ছা, এ কিতা আরম্ভ হইল? এই, ইটা কিতা আরম্ভ হইল রে? ইটা সেবা করতে না আমার বাড়ির সেই, এই বলাই খাটো দে। ও বলাই, বলাই, হাজার শুনতে। ডাইন বাজু আমার। আমার বাম বাজু। আল্লাহ, আছে, আছে। ও বলাই, বলাই খাটো দে। আল্লাহ, মারি দিছে, মারি দিছে। ও বলাই, ও বলাই, আমারে ধর, বলাই, আমারে ধর, আমারে ধর। কলিমা দাও, কলিমা দাও। পানি আনো, পানি। দাদা, পানি দিতে। মারিলিছে রে, মারিলিছে রে। উঠ, উঠ, উঠ। আরে পানি, পানি দে, পানি। ও, পানি দাও, পানি দাও, পানি দাও, পানি দাও। কোথায় ছিলি? আল্লাহ রে ভাই, আমি মনে করছিলাম বিয়া শাদি করিয়া মনে হয় আমি সুখী অই গেছি। ই দরবার প্রত্যেক দিন করবা, বেজাল থাকি বুলে তারা তারার দরবার করবা। এখন ই দরবার থাকি ও বাজু বড় অই গেছে, চিন্তা করতে নি। বুড়া বেটারে খোসালি দিছে নি, একতিলে দুই ওকে। ইগে কয় ইগু ডাইন বাজু আর ইগে কয় বাউ বাজু। হেলকো কিতা করতাম আমি? এখন কিতা করতাম? এখন তো আর আমি কুনতা বুঝি আর না, দোয়া করিলে ভাই। ও, কিছু গল্লা গরম করলি ভাই, ঠিক অই যিবা। আশা করছি। অয়। আমার নু আগর তনু তো নাই, নাই। আগর তো নাই, তাহলে দুইও গুরে দুই আতো ধরিয়া, চুলমুঠি ধরিয়া, সারা গুনগুন নাচতে পাইলাম অনে। এলকুন আর ইতা তো নাই, নাই। তে তো তুমি ধরবা, আমি বাইরাইমু। সাথ দিবে নি? অয়, সাথ দিমু। ইতারে ঠিক করতে অইলে ওলা করা লাগবো না নি? অয়। আমার সুখ অইল না, সুখ অইল না। বিয়া করিয়া সুখ পাইলাম না।